구독, 좋아요, 댓글 부탁드려요. 땅파니가 거기 들어가요? 잠이 솔솔 와요? 아유, 진복이 신났네 여기서. 응? 진복이 신나? 아유. 진복이 풀밭에서 신났어. 진복이 풀밭에서 신나. 진복이 갑자기 배 엄청 까매졌다. 진복아, 진복아 어떻게 된 거야? 응? 아유 신났네. 진복이 난리 났네. 옷 입었네 옷. 진복이 옷. 풀옷. 진복아 그렇게 좋아? 오늘 안 나왔으면 어쩔 뻔했어? 응? 야, 나무 죽어. 이거 나무야. 따로 심어놔야 되는 거 아니야? 또 올려나 보네. nope.